안녕하세요. 저는 40대 노총각입니다. 주말에 남는 게 시간이라 얼마 전부터 댄스 동호회에 가입하고 참석 중인데요. 거기에 오시는 회원분들 중에 눈에 들어오는 한 분이 계세요. 이제 일상 이야기 정도 나누는데요. 그분이 외국인이세요. 한국어를 아주 조금 하시기는 하는데 제가 영알못이라 제대로 대화도 못하고 있습니다. 저희 동호회는 마치고 나서 저녁 식사 후 다들 헤어지는데 집이 같은 방향이라 제가 태워드리고 싶은 마음이 있습니다. 이럴 땐 어떻게 말하죠? 제가 차로 태워드릴게요. 차로 데려다 드릴게요. 내가 태워줄게. I will drive you home. I will drive you home. I will drive you home.